อ้ายน้องสี่คนประกอบเป็นนบ โอ้ คนนบนี่ว่านับถือแล้วเนี่ย นบขอบนี่นบ แบบอ้ายนบ อ้ายนี่นะ นบน้อง แล้วนบดี โอ้ นบดีแล้วกว่าเงินเลย เงิน 2 ล้านบ่เกี่ยว บ่ขอแต่น้ำเสียงน้ำปากเฮานบ เฮายอมนี่แหละ อ่อนยอมถือว่า เรื่องเงินนี่มันหมด เรื่องนบนี่โอ้ย สุดยอด เฮายอมเลย สุดยอดแล้วเนาะ แม่น แล้ววันนี้ละ ลงแล้วตาราง ไอ้น้องว่า ยังมื้ออื่นมื้อไป โดย มื้ออื่นมื้อเลยแหละ เอาว่าจูอยู่กันเด้อ พ่อจอนเด้อ หาจะถามเมียอีกได้บัดนี้ สามข้อน่ะเมีย เวลาจะเมือเป็นกับเป็นกัน เอาว่า สิหาง่ายปานนั้นเนาะ เฮานบอีก เราอยาก เฮาก็หาเลย อยากก็อย่า เฮาบอก เมีย เขาหมด เมียยังอย่าอีก บ่เอาอีก ยังยืนยันคำเดียวว่าบ่เอา บ่เอา สิอย่า อย่า เฮาให้เลย ให้เฮาเว้า อย่าก็อย่า เฮาเว้า หมดเลย คือหมากแตง เฮาเว้ากี้เนี่ย คือหมากแตง เฮาพาหมดแล้วให้เมีย ที่สามเลยนี่ ที่สามสุดท้าย เปิดประตูรถไป บ่าวไปเมือเลย เมือไปอ้ายไปเมือ เฮาก็เมือขึ้นรถเมือเลย เว้าจมอยู่ในรถเลย เขาก็เว้า โอ้ย แกงวัว ชุด ชุดหมดเท่านั้นเลย ชุดคำสิเว้า สุดเลย เบิดเลยเนาะ แม่น ในการที่ไปขอเมียคืนมานี่ แม่น หมดเลย จนกราบ จนยอม จนยอม จนทุกอย่าง จนเขาจนสงสารเฮา เอา ก่อนอื่นพี่น้องกราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีกัน FC เบิดสู่คู่สู่คนเนาะ พบเจอกันในคลิปนี้พี่น้อง พอดีทางบ่าวตูนจะเข้ามาถามทางอ้ายมีอีกรอบหนึ่งเนาะ เป็นจั่งใดแน่พี่น้อง หลังจากที่เพิ่นได้ไปตามเมีย ไปขอเมีย ง้อเมียคืนมาอยู่บ้านอยู่ช่อง เพิ่นได้โอ้ลมกันจั่งใด พูดคุยกันจั่งใดเนาะ ทางเมียมาบ่ หรือว่าแนวใดพี่น้องเอ้ย มันเป็นจั่งใด คือจั่งว่ายากแท้เนาะ มีเหตุมีผลแบบใดพี่น้องเอ้ย เดี๋ยวบ่าวตูนจะเข้าไปฟังเบิ่งนำกัน พอดีว่าเพิ่นมา แล้วก็สิถามเบิ่งเนาะ ก็แต่ดูโตนพี่น้องเอ้ย จักสิว่าได้ใดเนาะ ร้อยวันพันเรื่องบ่ หรือว่าแนวใด บ่าวตูนใช้คำนี้ถูกบ่พี่น้องเอ้ย แม่น้อง พ่อน้องใจดีกับปะฮ้าง นั่นก็ฉีกใบน้ำตาลหย่าฮ้างกันเป็นที่เรียบร้อย ทางนั้นก็ได้ ทางนี้อีกไปง้อเมีย ไปฮับเมียมา เป็นแนวใดพี่น้อง ไป เดี๋ยวขึ้นไปเบิ่งไปชมนำกัน นั่งพูดคุยกันอยู่เทิงเฮือนเรานี่แหละพี่น้องเอ้ยเนาะ โอ้ย จั่งแม่นแต่ดูโตนเนาะพี่น้อง สิว่าแนวใด เฮ็ดเฮือนเฮ็ดชานแล้ว ตะเมาะตะเมะผู้ดีอยู่ คือจั่งว่าอันนั้นแท้ บาดนี้บ่าวมีเอ้ย สำบายดีอ้าย สำบายดี สำบายดี โอ้ย เนาะ มันก็ได้แต่ที่นอนหั้นแหล้ว พอได้ลูบเบิ่งตางหน้านี่ บ่ เอ้า หันหน้ามาอันหานอกทางเฮาพี่อ้าย มันจั่งแจ้งแน่ให้ FC เพิ่น เจ็บขานี่ เนาะ ยังบ่เซาอยู่บ่ ยัง คักแน่ดิซะ เหยียดเอาก็ได้เด้ออ้ายเด้อ บ่เป็นหยังเด้อ เหยียดเอาก็ได้ ขอโทษขออภัยนำหลายๆ พี่น้องเอ้ย เพราะว่าอ้ายเราก็เจ็บแข้ง ว่าซั่นซะ เจ็บแข้งแล้วก็เหยียดโลดก็ได้ บ่เป็นหยัง บ่ยากดอกเนาะ ขออนุญาตนั่งนำ พูดคุยนำกันก่อนจักหน่อยหนึ่งเนาะ เอาให้นิบไมค์แหน่ ให้ได้ยินนำแหน่จักบาด เสียงจะได้ชัดเจน โอเค ได้บ่ บีบไป นั่นแหละ บีบ นี่นะ เออ แม่น แม่น โอเค นั่นแหละ ได้บ่ ได้แล้ว นั่นแหละ เอา แววตาคือจั่งว่าเศร้าแท้เด้บาด พี่น้องเอ้ย มันเป็นแนวใดอ้าย คือจั่งว่าแนมซ้ายแนมขวาบาดนี่ คือแววตาเศร้าแท้ ได้ผลอยู่บ่ ไป ได้ผล ตามเมียน่ะ บ่ม่วน หืม บ่ม่วนนำเมียแหละ บ่ม่วนนำเมีย มาแต่เอาเมีย เมียบ่มา นั่นเฮาซึมเศร้า ไปฮับเอาเมียแล้วเมียบ่มานำ โดย โอ้ย เราว่าไปเอาพ่อแม่สามสี่เทื่อ ไปเอาไอ้น้อง เวลาเฮาถือไอ้น้อง แต่เรายังบ่มา โอ้ อุตส่าห์ มันบ่ม่วน อุตส่าห์ไปตามสามสี่รอบแล้วเนาะ โดย มันโดด โอ้ คือเป็นแนวนั้นเด้บาดนี้พี่น้อง เพิ่นเล่าให้ฟังเนี่ยจักหน่อยหนึ่ง มันเป็นแบบใดหลังจากที่เฮาไปตามแล้ว เพิ่นว่าแนวใดทางเมียทางพ่อเฒ่าแม่เฒ่า เพิ่นเว้าแนวใด เพิ่นคือจั่งว่าบ่มาเด็ดขาด จั่งใดก็บ่มา มื้อนี้เนาะ เล่าสู่เฮาฟังแหน่จักหน่อยหนึ่ง เฮาไปแต่เช้ามื้อนี้ โดย หว่าง 11 โมง ท่ารถบ่าวเสียงแล้ว แต่มื้อนั้นบ่าวเสียงว่า เจ้า มื้อใดไปอ้าย เฮาว่า เออ ถามอ้ายน้องก่อน เฮาไปเอาเลยเมียสามสี่เทื่อแล้ว สามเทื่อ ครั้งที่สามแล้ว เราอยากมาให้อ้ายน้องมา แต่เราบ่าวเสียงมา แล้วว่า มื้อใดไปบอกน้องเด้อ คันบ่ได้ เฮาได้มาก็ให้สาวดอกแคโทร เฮาว่ามื้ออื่น บ่ได้มื้ออื่นก็บ่ฮือ แต่มื้อนี้เฮาได้ไป เฮาก็โทรลาว ลาวก็ได้ซอย ลาวบอก ซอยไปสองดอก ลาวว่า โดย ก็ให้สาวดอกแคมาโทรนำ ลาวก็มา เฮาท่าไประหว่าง 11 โมง 10 โมงครึ่งเฮาไป ประมาณฮอดพุ้นแล้วประมาณ 12 โมงกับ 1 โมงแหละ 12 สิเข้าบ่ายโมง แม่น สิเข้าบ่ายแล้ว สามสี่คน พ่อแซงแน่ พ่อเลี้ยงแน่ พ่ออันตาแน่ พ่อจอนแน่ หมดอ้ายน้องเขาแหละ ญาติพี่น้องทางเฮาตัวนี้ แม่น ประมาณสี่ห้าคนไปนำกัน แม่น เฮาไปเอาเลยเทื่อสามเทื่อสี่เทื่อ ลาวบ่อยากมา จะว่าให้อ้ายน้องมา ข้อยก็พาอ้ายน้องมา เฮาก็พาครบอ้ายน้องเลยไป โดยไป บัดนี้ลาวฮอดพุ้น ฮอดพุ้นปึ๊บ ปุ๊บแล้วบัดนี้เฮาลงแล้ว แต่รถเฮาขึ้นรถมันม่วนแล้ว ในใจเฮาขึ้นรถเมียจะมาแล้ว แบบว่า ตั้งความหวังไว้แล้ว แม่น เฮาก็ขึ้นรถม่วนในใจเฮานี่ มาแล้วกับผู้ใหญ่ทีมอ้ายไปแน่ เฮาคิดว่าดีใจแล้ว โดย จะมาแน่นอน ว่าบ่ได้เมือนำรถนี่ก็ให้เมือมื้ออื่นตอนแลงก็ได้ เฮาบอก จะให้ดอกค่าน้ำมันละหมอก ลุงไปส่งนะ โดย มาให้ผู้อื่นดอกไปส่ง ยามมันยาก โดย ลูกน้อยนะให้ลุงลาวเองส่ง วันนี้ฮอดปุ๊บขึ้นแล้ววันนี้ ขึ้นเฮือน อ๋อ ขึ้นเฮือนแล้ววันนี้ เฮาก็ไปหาลูกแล้ว ใส่ลูกก็ซื้อน้ำหวาน ก็บ่ได้กิน คิดฮอดเมีย คิดฮอดลูกเนี่ย ก็ให้ลูกกิน กินบ่หลาย ซื้อ วันนี้ ซื้อน้ำหวาน แม่น วันนี้เฮาก็ดีใจแล้ว คิดว่าให้เมียมา ขึ้นแล้วนี่ ขึ้น นี่เว้าจบ จบแล้วเนาะ อ้ายน้องจะมาว่า เออ จบแล้ว อันนี้ เมีย เมียบ่เป็นคนถามนะ เพราะเฮา เออ มันพ่อเฒ่าเฮาถาม พ่อเฒ่าถาม แม่น เขาถามว่าจบแล้วเนาะ อ้ายน้องจะมาเนาะ เออ มา ว่าโดยครบแล้ว จบอันนี้บ่แม่นว่าเฮาจะมาเป็น เว้าเป็นความเป็นเรื่อง ขอเมีย ขอลูกให้มา ย้อนว่าให้ถืออ้ายน้องมานี่ล่ะ เมียให้มา เว้านำพ่อเฒ่าเฮา ลูกเจ้าให้มา ข้อยไปเอาเลยสามสี่เทื่อ ลาวบ่ได้เมือ แล้วจะได้พี่น้อง ข้อยจะพาลูก บ่แม่น ข้อยก็บอกอยู่ บ่แม่นไปเอาเรื่อง ไปเฮ็ดความ ฟังแต่ความลูกเจ้าว่า ว่าอ้ายน้องเขาก็มาเนี่ย โดย พ่อเฒ่าก็มอบแล้วให้ เอาลูก ให้เมียเฮา แม่บ่าไก่ เอาเว้าแล้วแม่บ่าไก่ แม่ขึ้น แม่บ่าไก่ก็ขึ้นเว้าแล้วเนาะ โดย แม่ก็ว่าผิดมันหลายแล้วว่า ว่าเจ้านี่ผิดหลาย แม่น จักผิดจักบ่ผิด แล้วว่าฟังความเมียเว้าก่อน แล้วว่านี่ เฮาหยุดก่อนเด้ เขาฮู้แล้วเฮาใจฮ้อน แนวเฮาจะฟังเมียเว้าเด้ เมียเว้านี่แต่ละปี เอา ผิดย้อน เล่ามาเบิ่ง ปีทำอิดเฮ็ดสวนกล้วยล่ะ เจ้าไปฮูดข้าวฮูดน้ำ ลืมนั่นลืมนี่ เจ้าอย่าฮ้ายเมีย ข้อหนึ่ง สองข้อละ หนึ่งสองมา เจ้าเฮ็ดสวนมันสวนหยังกะเจ้าอย่าฮ้าย ผิด สอง สามละ ไปกับเจ สี่มาละ เรื่องกินเรื่องอยู่ แล้วเว้า เฮาบ่ตอบ อ้ายน้องข้อยบ่ให้ตอบ ฟังก่อน เว้าผู้หนึ่งฟังผู้หนึ่ง แนวมันถูกต้อง ก็เฮาจะตอบแล้วเฮาเว้า เฮาจะตอบ อ้ายเฮาเมีย อ้ายน้องเฮาจะตอบเด้ ฟังก่อน ฟังก่อน บัดนี้ โอ้ย มันหลายแนวแล้ว เฮาจนบ่อยากฟังนะ คือผู้เดียวจะปุ๊บเลยนะ เมียเว้ามันบ่ถูกหมด จักถูกจักบ่ถูก อันนี้ล่ะ โอ้ย มันหมดทุกอย่าง เฮาบ่อยากเว้าเรื่องหลาย ของเมียเว้านะ คันถ่ายคลิปนะ ฮู้จักดอกเมียจะเว้านี่ เว้าเสียงเห็นดอก โดย มื้ออื่นมื้อเห็นดอกตอนแรกนี่ โดย เฮาก็ยังเปิดโทรศัพท์ เฮายังเบิ่งคือกัน เฮาจะฟังความเมียเว้า ตอนนั้นเฮาลืมเมียเว้า แล้วบัดนี้หลังจากที่เมียเอ่ยมาบัดนี้ แล้วเพิ่นเว้าว่า ปีแรก เออ ปีแรกกับปีใหม่ ปีกลางนี่ ปีออกใหม่นี่ เพิ่นว่าเจ้าน่ะเฮ็ดผิด เออ แล้ว เฮ็ด แล้วมันแม่นอีหลีบ่ เขา มันมีบ่ เขาจังว่า เฮายังบ่ตอบตัวนั้น เฮายังฟังยังเมียบ่จบเด้ เอาเว้ามาก่อน หนึ่งสองมาไปกับเจ้ ข้อยบ่ให้ไป เจ้อยู่ไส เจ้อยู่แกงนี่ อยู่หนองแดงนี่ แล้วว่าเป็นเจ็บเป็นไข้อยู่นำเฮา เออ เฮาเว้าถืกนั่นนั่น ถืก ถืก เฮาคิดในใจ เฮาเว้าออกปากว่าถืก เฮาคิดในใจถืก ถืกแนวพ่อเฒ่าเว้า หมดบ่ลูกเว้าบ่ พ่อแม่บ่ไก่ พ่อแม่บ่ไก่หั่น นับถือได้เป็นแม่แล้วได้ลูกได้ หมดบ่ แม่บ่ไก่ว่าหมด เจ็บใจบ่ เจ็บ ทางผู้พ่อของเมียนั่นถามลูกสาว เออ ว่าหมดบ่ เบิดแล้วบ่ เออ หมดแล้วบ่ ข้อสงสัย เออ หมดสงสัย จะเจ็บแค้นผัวเฮ็ด เว้าเรื่องไปลิ้น ไปลิ้นไผ ไปลิ้นนั่น ข้อยบ่อยากตอบโต้นั่น บ่แล้ว บ่เป็นข้อ ฮู้จัก พ่อเฒ่าหมดบ่ลูก แล้ววันนี้น่ะ ทั้งพ่อถามมาทั้งนั้นน่ะ ลูกสาวว่าเบิดละ หมดแล้ว หมด ถามเจ้าบ่บัดนี้ มอบให้พ่อจอดอีกบัดนี้ เขาบ่ได้มอบให้เฮา เอ้า บ่ พ่อเฒ่าเป็นนบ อ้ายเฮาพ่อจอด พ่อแสง โดย เอ้า แนวนั้นแหละ แล้วว่าเฮาเว้าความลาวซะเนาะ โดย โดย เฮาเว้าลาวเทิงกะอ้ายบ่ได้เข้าใจ โดย เอาภาษาเฮา ตรีนี่แหละ เจ้า โดย เอ้า แนวนั้นแหละ ลูกแบบว่าลูกไผเจ้า ลูกเฮาเว้าแนวนั้นแหละ แต่ละปีแต่ละข้อ เจ็บแค้น คือเจ้าเว้าแนวใด เว้านำพ่อจอน โดย เจ้าพ่อจอนมามอบนำเฮาอีก เอ้า พ่อบ่ไก่เอ้ย น้องเอ้ย เจ้าฟังเองแหละ ได้ยินแล้ว เออ ได้ยินแล้ว เฮาว่า เออ ได้ยินแล้ว เอาให้เจ้าอีกเรื่อง แต่เฮาอีกแล้วเรื่อง ตอนเฮามาเนี่ย เฮาหึ่น เฮายังหาย เฮายังบ่ได้เข้าใจ เฮาเว้าบ่ได้ชัดเจนปานใด คือจะให้เอฟซี จันลาวเอ้ย บ่าวบุญบรรปาเอ้ย กับบ่าวเพิ่ง คือจะให้ข้าว ทำไมมันยังฮ้อนเนี่ยทางนั้น ยังบ่ได้กินข้าวเทิม สมมาจะให้เมียบ่กลับจัง คือจะ นั่นแหละ เว้าให้บ่ได้ชัดเจน อันนี้ชัดเจน มันพักผ่อนแล้ว มัน อันนี้ เฮาตอบอันนี้ เออ อันนี้พอเข้าใจพี่น้อง แม่น หลังจากที่ทางอ้ายเรามาเนี่ยก็พอดีมาส่ง แล้วก็พบพ้อทางทีมงานพอดี ก็พอเข้าใจความรู้สึกทางอ้ายอยู่ หนึ่งมา คือว่าให้ ไปตามเมียกับเมียบ่กลับมา โดย ก็เลย บ่ต้นก็เลยยังบ่ทันเข้าดอก ก็ยังมันนั่งอันไปหาทางแม่น้องใจดีอยู่ แล้ววันนี้เลยถือโอกาสแล้วมาถามทางอ้ายเรานี้ แล้ววันนี้เรากินข้าวกินน้ำพักผ่อน แม่น โอเค อันนี้เลยชัดเจน เว้าชัดเจน เล่าเลยบัดนี้ เล่าเลย หลังจากที่เจ้าฮู้ละสี่ข้อที่เมีย แม่น บ่พอใจในตัวเจ้า แม่น แล้วบัดนี้ละเพิ่นให้เจ้าถามเจ้าคุย เจ้าอธิบายพ่อเฒ่ากับเมียฟังแบบใดบัดนี้ เอา เฮาเล่าอีก เว้า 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 พ่อจอนถามเฮาอีก นี่เฮาเว้าชัดเจน เฮา โดย มันเศร้าเลย ความฮ้อน ความ เพื่อเฮาจะหุนแฮง ใจเย็นละ เออ นี่ เอา ใจเย็นแล้ว มัน โอเค โอเค มันหมดแล้ว เฮาเว้านี่ เฮาเว้า พ่อจอนว่า เอ้า น้องเอ้ย เจ้าอีกเล่า เจ้าได้ยินแล้ว เมียเจ้าเว้า พ่อแม่บ่ไก่ เฮาเว้านี่ ปีกายปีซื่อนี่ คันถืกบ่ถืกก็ต้องบอกพ่อแม่เฮา ยังพ่อแม่ หนึ่ง สองมาไอ้น้อง โดย สามแล้วแม่หมอซื่อ เวลาแต่งดองยังไปหาหมอซื่อว่ามันเจ็บมันเป็น เวลาค้างค่าดองค่าด่าง ยังไปหาลาว ลาวไปหาแม่ ไปหาเฮา เฮาไปนำกัน เวลาผิดแต่ละปีเลยเจ้าบ่ดอก เจ้าออกปีนี้ 3-4 ปี คือผิดปีใดข้อใดก็เว้าข้อนั้นเลยให้มันแล้ว มันอ้ำแล้วมันยาก เก็บไว้ในใจ เออ บ่ได้ เก็บไว้ในใจแล้วมันยาก คนเก็บในใจแล้วบ่ม่วน กินหยังก็บ่ม่วน กินแล้วต้องเปิดเผย ต้องเว้าม่วน อย่างเฮากินม่วนกินแซ่บ คนเฮานี่ กินบ่ตาดงตาซึมเลยนี่ล่ะ หมู่กินบ่ม่วน มันบ่ลูกหลาน ผัวเมีย ไอ้น้องก็ผู้อื่นแล้วบ่ม่วน บ่เข้าซ้ำ นับแต่คงกินหยังมันหยังก็เขาบ่มาซ้ำ เจ้าเอิ้น บัดนี้ล่ะ ข้อยว่าเฮาบ่จัก เวลาเฮามาแต่ไฮ่ เมียบ่ได้เฮ็ด ก็เฮ็ดอยู่ เมียมันบ่ให้ บ่อยากเฮ็ด ขี้คร้านเฮ็ด เฮ็ดบ่มีไผเอาลูก แต่ข้อยมาแต่ไฮ่ มาแต่สวน แต่ละ 3-4 ปี ข้อยมีเว้า แต่เฮาลืม หยอกกันผิดกัน ต้องบ่ได้ตำแจ่วปานนั้น เฮาเว้าตำ ขอให้คำหนึ่งสองคำ ต้องผิดกัน คนเฮา ลิ้นกับแข้วยังกัดกัน เฮาเว้า มันก็อาจจะมีแน่ เออ มีแน่ อาจจะเสียงหลังใส่กันแน่ แม่น แต่เฮาว่าบ่คิด บ่เมียบ่กฎเกณฑ์อยู่ในใจน่ะ กฎเมียเวลาออก เวลาความแล้วเมียออกหมด แต่เฮาบ่อยากซอ เฮาเว้าบางเทื่อผิด บางเทื่อบ่ผิด แต่เฮาบ่อยากซอ เฮาเว้าผิดหมด ผิด เฮาเอาแต่สี่ข้อ หนึ่งละข้อไปเอาไปเล่นนำเจ สองมาล่ะ อยากหายเวลามาแต่สวน แต่สามเทื่อหน้าล่ะ เฮาให้เมียเว้าชัดเจน เวลาถืกบ่ถืกให้เว้าโลด บ่ให้อำ สี่มาล่ะ เฮาขอโทษแต่ละพ่อแม่เขา หมด เฮาเว้าหมด หมดเท่านั้น เฮาบอกไอ้น้องเฮาว่าหมด พ่อจอนเด้อ หมดวันนี้ล่ะ ไอ้จอนเฮากับพ่อแซงหมดซื่อแล้ว เว้านี่นี่ เอาเลย เว้านำพ่อเฒ่าเฮานี่ เอ้า ส่ำนั้นแหละ ลูกเขยเจ้าเว้าเนี่ย เรื่องเพชรตะกี้ก็บ่ฮู้จัก ทีนี้แล้วเราบ่อยากเว้ายาวยืด เว้าขอโทษ ขอโทษ ขอผิด คันเว้าเรื่องตอนนั้นล่ะ มันยาวยืด จักผิดจักบ่ผิด ความกว่า 3-4 ปีแล้ว คันเว้าเฮาเว้า 3-4 ปี เว้าผิดแค่ไหน นี่ลูกเจ้าเว้าเอง แต่ปีกายปีซืนนี่ ลูกเจ้าเว้าได้เองเด้ แต่ปีกายปีซืนนี่ เรื่องผิดข้อตอนนั้นข้อตอนนี้เด้ แต่แม่นว่าปีใหม่ๆ นี่เด้ เว้า เราก็บ่ตอบเลยเนี่ย แต่ว่าบ่จักเรื่องตัวนั้น ก็เว้าเรื่องผิดปีกายนี่ ก็เว้าปีกายโลด ผิดปีกายนี่ บ่เว้าปีนี้ ผิดปีนี้ บ่กว่า 10-20 ปี บ่ทูนคือมันต้องจบแล้วความตัวนี้ เออ ไปเล่าความหลังมา มันก็บ่จบบ่สิ้นแล้วเนาะ ขึ้นไปฮอดเมืองฮอดแขวงเนี่ย เขาบ่เอา คือเขาลักแหละ เจ้าว่าตู้ห่าวลัก เจ้าเห็นบ่มันตัด เห็นบ่มันลักบ่ จับมันโลด เจ้าตู้ห่านั่นน่ะ เจ้าใส่เขา แม่นบ่ แม่นบ่น้อง แม่น วันนี้แล้วอ้ายเฮาว่า เอาในนั้นแหละ พ่อคือว่านะ พ่อ พ่อนะ บ่าวนะ บ่าว ลุง ลุง นี่แล้วในนั้นแล้ว ลูกเขยเฮาบ่ครอบพ่อเฒ่าเฮาเว้านี่เด้อ โดย แล้วบ่ อ้ายว่า เออ แล้ว แล้วคันยอมว่าฮับผิดสี่ข้อ หนึ่งล่ะ ไปบ่บอกบ่มา ไปบ่ครอบบ่มา โดย สองมาล่ะ อย่าหายว่าให้เมียตำแจ่ว เมียจะ ผัวจะเฮ็ดเมื่อย ต้องหายแล้ว บ่ได้แจ่วเนาะ บ่ได้แจ่วเฮือน บ่นี่ บ่ได้ของเนาะ ปลากับของกิน ได้แจ่วก็ได้ ข้อยหาย พ่อแม่บ่ไก่เฮ็ดแนวนั้น เฮาก็ตายแล้ว ผัวเฮ็ดผู้เดียว 4 ปี 5 ปี เมียบ่ได้เฮ็ด ข้อยก็หายว่า โอ้ เจ้าเฮ็ดแนวนั้นตายแล้ว เฮาบ่ได้แล้ว ของปลาของกินเลย เงินคำ เฮาทุกข์ยาก เฮ็ดแจ่วเอาก็ได้ เฮาขี้คร้านจะไปถามนำแม่นำพ่อตลอด บังเอิญ แม่นบ่ คู่มือ คู่มือแม่นเฮาอยู่นำกัน สิเว้าง่ายๆ นี่ คือทางอ้าย แล้วบัดนี้ล่ะ ฟังเว้ากัน บัดนี้ล่ะ พ่อจอนครอบแล้ว หมดเท่านั้นแหละ ครอบและผิดสี่ข้อ สี่ข้อ พ่อเฒ่าเฮาลงแล้วความนี้ 5 ล้าน ฮะ ยอมผิด 5 ล้าน จ่ายเงินให้ ตัวหนึ่ง โดย ให้เจ้าเสียเงิน โดย 5 ล้าน โดย กับหมูตัวหนึ่ง โดย แล้วเว้านี่ 5 ล้าน สีหน้าเถอะ 5 ล้านหมูตัวหนึ่ง เฮาก็มืดตึบเลยนี่ จนอยากไห้ ไห้เลยนี่ น้ำตาตกหมดเลยนี่ เออ เฮาไปลงห้องห้วยบ่อน จน เบาเสียงนะ ลงห้วยแหละ จนหนีลงเฮือน น่ะ หนีเลย ไปไห้อยู่ แม่น ห้องห้วย เฮานี่น้ำตาจนตกหมดเลย หลายคนในบ้านสงสารเฮา สงสารอ้ายนี่ เขาว่าเฮาใจดี จักผิดจักผิดจนครอบพ่อเฒ่า พ่อเฒ่าคิดว่า บ่คิดว่าเขาครอบนี่กว่าเขาให้ 10-20 ล้านแล้ว เขาจะได้ 5 ล้านหมูตัวหนึ่ง เฮาคิด เออ คัน 5 ล้านนี่ คันเงินในเรื่องคำนี่ เงินก็เงินลูกเขาเอง หลานเขาเอง เออ เงินแม่บ่ไกลเอง ลูกเขาเอง ลูกขี้ๆ เออ หนึ่งสองมาแม่นเฮาได้เฮือนซานไปสั่งเจ้าก็ได้ แม่นเฮาได้รถวีโก้ยังเอ้ย ก็ค่อยให้ซื่อๆ ข้อยจะบ่อยาก ก็เจ้ากินเงินเฮา กินบ่ม่วนอีก แต่ข้อยบ่เว้าดอก ข้อยบ่ว่าแล้วก็ข้อยได้ ข้อยให้ เฮาเว้า เฮาบ่ยาก ข้อยจะเป็นครอบครัวกับลูกเจ้า นี่บ่ติ แล้วเว้าจะได้ 5 ล้านงัวหมูตัวหนึ่ง เว้าใส่ให้พ่อจอน ข้อยบ่ได้เอานำเฮา เอานำพ่อจอน อยากกินหมู อยากได้เงินอยู่ทางนี้ แม่น กินจะได้เงินเฮานี่ สิจักเขาจะกินหยังก็จัก บ่เฮาครอบ เขาจะได้ตอนนั้นแหละ แล้วบัดนี้แหละเฮ็ดได้ซั่นบาดนี้ แล้วบัดนี้ล่ะ เฮาปบออกบัดนี้ ปบออกอยู่ห้วย เฮาสระหัวสระน้ำเปียกหมดเลยนี่ คือในหนังเลยล่ะ เขาเฮ็ดคือในหนังเลย เฮาปลดหมดเลยนี่ แห้งหมดเลย เฮาใส่น้ำหมดเลยนี่ น้ำตาตก ไผจนอยากไห้นำเฮา ผู้ใหญ่เฮา คนบ้านตะนางซอยเฮาหมดไห้ เออ เฮาว่า โอ้ เฮาคิดฮอดเจ้า แพง เงินคำบ่มี เฮาซอยความแหน่ เฮาว่า เฮาบ่ลืมบุญคุณบ้านตะนาง เฮาเคย เขาอยู่เบิ่งเฮาหมด เขาสงสารเฮา ทุกข์ยากเขาก็เห็นอยู่จักได้ปี เพราะว่าเพิ่นก็ฮู้เนาะ เออ บัดนี้ล่ะ เฮาปบนี่ประมาณว่า 10 นาที 15 นาที เขาลงหมดแต่เฮือน เขาจะสงสารเฮา จะบอกเฮา แต่เฮาหันใจบ่ออกเลยบัดนี้นี่ หนึ่งสองมาแล้ว พ่อเฒ่าเว้าทางนั้นน่ะ เฮาบ่ม่วน ม่วน ม่วน บ่ม่วน สองมาแล้วเมียเฮาเอง สามแล้วเงินเฮาเอง ไปใช้เอง เฮาให้ เฮากิน เฮาม่วนใจ เฮาคือว่าแม่นผู้อื่นผู้ไกลไปเนาะ โดนเติบแล้วเฮาอยู่นะ เขาบอกเฮา แบบว่าเฮาจับมือจับแขนให้ขึ้น แบบว่าฮักษาให้เฮาความดีขึ้น ถ้าเฮาขึ้นบัดนี้ จักแนวใดเขาคิดแนวใด จักเขาฟังความหยังเฮาบ่จัก มีแล้วเขาบอกว่า เออ หนึ่งลูกตัวเองจะเว้าแนวนั้น เจ้าใดก็หังก็ เจ้าไปทางหน้าเขาให้ 100,000 200,000 เขาขายกล้วยขายมัน เขาก็ม่วน ได้เงินเขา ติปเขา ได้นายแม่นหยังก็ เขาฮู้หรอก ผู้เฒ่ามานี่ เขาละมีบ่มี เขาไปรับอยู่เวียด รับอยู่คนลาว อยู่ในฮ้านโลด ให้เขากิน บ่ให้กินหญ้าดอก มีเขาไปถามแนวนั้น เจ้าจะได้คำตัวนั้น มันหมด จะได้คำเงินตัวนั้นน่ะ มันกินมันหมด แต่มันใจนั้นมันหมด แต่วันนี้เขาขึ้นเทื่อที่สอง ขึ้นแล้ว ขึ้นนี่รอบสอง ขึ้นรอบสอง เขาหลุด 2 ล้าน ต่อนำเพิ่น ข้อยบ่ต่อ เพิ่น ข้อยยังบ่จัก เขาหลุดเอง เพิ่นหลุด จักเขาคิดแนวใด เพิ่นหลุดในต่างหากบัดนี้ แม่น จักเขาคิดแนวใด เฮายังบ่ต่อ เฮายังหุนแฮงอยู่ในใจนี่ เออ ว่า บ่ได้ ว่าง่ายๆ ก็ยังเครียดอยู่ เออ ใจยังเครียดอยู่ ยังเครียดคนเอง ลูกเอง พ่อเอง เฮาเว้าแนวนั้น พ่อเมียและส่ำพ่อเฮาเอง ยังหุนแฮงและเหื่อแฮง ยังแดงและโตแดงมาลูกโตเฮา เขาจุดย่าน แดงบ่แม่นบ่อยากตี อยากฟัน อยากด่าเขา เฮาจะแดง อยาก เฮาอยากไห้ เฮาอยากไห้ เฮาจะสงสารใจเฮาเอง เครียดที่ เออ เครียดใจเฮานี่ เมียเว้าแนวนี้ แม่น พ่อเฒ่าเว้าแนวนี้ แม่น ทั้งๆ ที่เฮาก็บ่ได้เป็นเบิดคือทางเพิ่นเว้าหั่น แม่น บัดนี้ล่ะเขาเว้า 2 ล้าน หมู่ตัวหนึ่ง เขาบ่ได้อีก หมู่ละเว้าเงิน 2 ล้าน เออ 2 ล้าน เจอเขาถาม เขาบ่ได้ถามอีก เฮา เขาเห็นเฮาแดง เฮาแบบเฮาเสียใจนะ เสียใจ เจ็บใจ เสียใจ ว่าเดี๋ยวนะ ข้อยถามพ่อจอนผู้กุศลและกับหมอซื้อ เอาในนั้น 2 ล้าน เฮาว่า เออ 2 ล้าน 2 ล้าน เฮาคิดในใจ 2 ล้าน 5 ล้านก็ค่อยให้ เฮาคิดว่าบ่ได้ ข้อยก็ขอนำอ้ายน้อง บ่มี ข้อยติดหนี้ ติดหนี้แล้ว หุดข้าวหุดน้ำก็คนมันก็ค่อยให้พ่อแม่ข้อย บ่มี ให้ ก็หาบ่ อ้ายน้อง มาก็กู้แล้ว เออ ข้อยจะรับ 5 ล้านค่อยให้ นี่แหละเขาหลุดเอง 2 ล้าน อ้าว ว่าค่อยให้ 2 ล้าน ให้วันนี้ เจอพ่อจอนว่าให้บ่น้อง เออ ค่อยให้ ข้อยบ่มี ข้อยรับ ข้อยติดหนี้ปีหน้า ข้อยบ่ได้ติดหนี้ดอกพ่อเฒ่า ข้อยให้สดพ่อเฒ่าเฮา ข้อยให้สด ก็ข้อยติดหนี้แต่ละบ้านนี่ ข้อยขอติดหนี้ แล้วเขานำข้อยใส่ สิเว้าง่ายๆ นี่ก็คือถ้าสมมุติว่า คือพ่อเฒ่าอยากได้ส่ำนั้นส่ำนั้น แต่ทางเจ้านั่นสิมาหากู้หายืมนำอ้ายน้องนี่ สิไปให้เพิ่นนั้น แม่น ให้เพิ่น ขอเป็นครอบเป็นครัว ขอให้แบบว่า แม่น กลับมาอยู่ฮักแพงกันเป็นครอบเป็นครัว แม่น สร้างชาไปนำกัน แม่น แล้วบัดนี้ล่ะ เฮาถามอีก เฮาก็ใจดี เฮาทุกข์ก็อย่า เฮาเว้าทุกข์ก็อย่า ข้อยให้ ข้อยบ่ให้ยุ่งยาก เงินข้อยหาได้อีก แบบว่ายุ่งยากนี่ข้อย พ่อเฒ่าหรือแม่เฒ่าจักได้ ข้อยจะส่ง ข้อยจะยืม โดย แต่ให้ยุ่งยากครอบครัว ข้อยจะได้เป็นเฮือนเป็นซานคือเก่า ลูกเขาเป็นครอบเป็นครัว เงินข้อยหามาอีก เงินข้อยส่ง วันนี้ล่ะข้อยถามอีกในหมู่เด้ ลาวว่าบ่เอาอีกหมู่ เอาแต่เงิน เปลี่ยนละบัดนี้ เปลี่ยนแล้ว ลดลง จักเขาคิดแนวใดอีก เขาเปลี่ยนไปเปลี่ยนมาอีก แต่อันนี้ เนี่ย คือเขายอมทุกสิ่งทุกอย่างเลยเด้ อันนี้นี่คือทางผู้เฒ่าบ่ โดยของผู้เฒ่าแหละ เออ แต่ว่าเรื่องนี้เนี่ยเขาพ่อจอนส่งแล้ว อ้าว ได้ก็ได้ 2 ล้าน พ่อเฒ่าถามแล้ว นี่เขาเฮ็ดเห็นบ่ เป็นก้อนเดี๋ยวนี้เลย เป็นก้อนมื้ออื่น หรือมื้อใดเงินนี่ เขาเพิ่นถาม โอ้ ถามตรงๆ โอ้ เฮาก็เจ็บย้อนเขาเฮ็ดแนวนี้แล้ว เออ มันสะเทือนมาเลยนี่ เออ โอ้ย คละในบ้านในเมืองกะ คละลักคละปล้นกะหมู่เฮ็ดแนวนี้ เขาส่งกะกินกะบ่ม่วน คันว่า เออ มื้อใดก็ได้ ฮีตตัวนี้ 2 ล้าน อันนี้มื้อนี้หรือมื้ออื่น ข้อยก็หายแล้วบัดนี้ แนวสุดอย่าหายแล้ว มื้อนี้โลด เฮาว่า เออ บ่ได้มื้อนี้หรือมื้ออื่น มื้อนี้เลย ข้อยให้ส่งโลด คืออ้ายน้องว่า เห็นเฮาหาย อย่าแหละ บ่อย่า คละได้บ่ได้ มื้อนี้เลย เออ แบบว่าพ่อเฒ่าเฮาจะได้มื้อนี้ ย่านเฮาบ่ส่งนะ ย่านเฮาบ่ส่ง คือว่า อย่าหาย ย่านเฮาบ่ส่ง คือว่าขัดเอานำเฮานี่ แม่น เนาะ ขัดใจเฮา ให้เฮาแบบว่าบ่จักในเว้า ข้อยว่าได้ เฮาว่าเฮาได้ตอนแลงโลด มีโลดเงิน เห็นเฮาเว้าแนวนั้นแล้ว พ่อเฒ่าเฮาเว้าจักมื้อ มื้อนี้หรือมื้ออื่น แบบว่าขัดใจให้จะออกมื้อนี้ เฮาตัดวง เฮาก็เว้าแล้วเด้ มื้อนี้โลด ก็มันไกลโพด คันว่าบ้านหลักหนึ่งสองหลักหนึ่งสิ ข้อยไปเอาโลด ข้อยไปรับเงินเขาโลด ข้อยบ่เอาเมือเอาได้อยู่เฮือน ก็แล้วอยู่เฮือนก็บ่มีจักกีบ น้องเอ้ย ข้อยจะส่ง ข้อยเอาใจผู้กาให้เงินอีก ซอยเฮาอีก ไปเจ้านี่ข้อยให้ส่งให้วิทย์ซะ เจ้าจะได้เงิน วันนี้ละ จะได้บ่ เออ เราจะได้ ได้ เขาว่า โอ้ มื้อนี้ มื้ออื่นข้อยให้ มื้อนี้ข้อยให้ อ้ายน้องว่า โอ้ มื้ออื่นจ้ะ เขาว่ามื้อนี้คือจะหายพ่อเฒ่า โอ้ พ่อเฒ่าว่า บัดพ่อเฒ่า ก๊อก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  จะได้เงิน บัดพ่อเฒ่าอัน อย่าฮ้อน อยากได้นำเฮาอันเด้ แม่น คือว่าบีบเอาเดี๋ยวนี้ เดี๋ยวนี้ แม่น เนาะ บีบ คือบีบใจแล้วแบบนั้น คือว่า เฮาคนใหญ่ เฮ็ดใส่เนาะ เฮาบ่ฮู้แล้วเด้ แม่น คือจะว่าเฮ็ดใส่กัน เออ นะ แบบว่า คือว่าบ่คิดเห็นความดี แม่น เนาะ คันเฮือนมาใกล้ๆเนาะ ข้อยสั่งไปเอาเลย ข้อยว่าข้อยบ่ได้ไปส่ง ข้อยให้หลักฐานสองคนไปส่ง บ่ยาก 2 ล้าน หนึ่งสองมาเฮาจะซื้อ เฮาจะถามหมู่อีก เจ้าจะได้หมู่บ่ เฮาจะส่งอีก เขาบ่ ข้อยบ่มี ข้อยก็เฮ็ดใส่แล้วบัดนี้ มันฮ้อนเด้ ใจมันฮ้อนเด้ พอเฒ่าทั้งใส่เด้ หมู่เจ้าจะได้หรือบ่ได้ เฮาก็เว้าแล้วเด้ โอ้ อ้ายน้องเว้าอย่าแล้ว เขาปะแล้วหมู่ บ่ เขาเว้าจักเจน เทื่อหน้าว่ามันจ่มแล้ว เฮาบ่ม่วน เฮ็ดสวนเฮ็ดนา เฮาเจ็บ เฮาไข้ เฮาเป็นรถคือนี่ เฮาเว้า เฮาสีหน้าเดียวนี่ ตีนเฮา บ่ม่วน เฮายังจะตัดหญ้า มือผู้เดียว ลูกเจ้าก็เห็นอยู่ เอาเงินนี่ก็เอาเงินลูกเจ้าเอง แม่นเงินเฮา มาเงินเฮา คิดว่า โอ้ เทื่อหน้าก็ได้ก็ ลูกหลานให้มื้อหน้าก็ได้ เฮาคิดว่าในใจเฮา จะได้ยังเงินนี่ โตผู้เป็นพ่อเป็นแม่เนาะ ก็น่าสิเข้าใจเนาะ ก็หังก็เอาบ่ม่วนแล้วดู แล้วบัดนี้ละ ดังแล้วบัดนี้เนาะ ดังวันนี้แล้วก็ว่ามื้อหน้าอีกอย่าเว้า ก็ว่าเซาก็เซา เฮาว่ายอมรับให้แล้ว เฮาอยากเว้า พอเฒ่าขึ้นพื้นเขาเว้า เขาย่านเจ้าบ่สงบ่เจ้าบ่ เฮาขอบเจ้าแล้วกว่าเป็นตื้อแล้วข้อยให้ หมดอ้ายน้องสี่คนไปขอบเป็นนบ โอ้ย คนนบนี่ว่านับถือแล้วเด้อ นบขอบนี่นบ แบบอ้ายนบ อ้ายนี่นะ นบน้อง แล้วนบดี โอ้ นบดีแล้วกว่าเงินแหละ เงิน 2 ล้านบ่เกี่ยว บ่ขอแต่น้ำเสียงน้ำปาก เฮานบ เฮายอมนี่แหละ อ่อนยอมถือ ว่า เรื่องเงินนี่มันหมด เรื่องนบนี่โอ้ย สุดยอด เฮายอมเลย สุดยอดแล้วเนาะ แม่น แล้ววันนี้ละ ลงแล้วตาราง ไอ้น้องว่า ยังมื้ออื่นมื้อนี้ไป โดย มื้ออื่นมื้อเลยแหละ เอาว่าจูอยู่กันเด้อ พ่อจอนเด้อ เฮาจะถามเมียอีกได้บัดนี้ สามข้อน่ะเมีย เวลาจะเมือนี่ เฮาว่าเมียเอ้ย เฮาย่านเมียยังสิสงสารเฮา ขึ้นเงิน เงินเฮาเอง คำ คำเฮาเอง เจ้าสงสารแน่เฮา แม่นใบไม้เฮาจะปิดไปปิดมา เฮาจะไปจ่ายค่าน้ำค่าไฟค่าไก่ ค่อยขอนำเจ้า เงิน เงินเจ้าเอง เงินเฮาเอง แม่นเงินพ่อแม่ แม่นว่าเฮาอยู่นำพ่อแม่ โอ้ จะไปเอาเงินแม่เจ้าพุ่นไปส่งพ่อเฒ่าของแม่เฮา บ่แม่นเงินเฮาเอง หมดก็หมดเงินเอง ก็เมียบ่ได้ แบบเฮาอยู่เทิงนี่ เมียเฮาอยู่ตาราง เฮาขอ ตัวต่อตัว เฮาผิดอ้ายซะ ขอเฮานบ นบเมีย เมียไปบ่ เมียไปปบอยู่เฮือนน้องเราอีก มีอีก คือ ไปหนีอยู่เฮือน คือคงมีไปหนีอยู่เฮือน จริงๆ พุ้น แม่จริงๆ แล้วค่อยลาบที่สองตอนนั้น ค่อยลงอีก ไปนบอยู่พุ้นอีก ไปนบเมียน่ะ นบเมียอีก ครั้งที่สองนบ ไปขอเมีย เออ นบอีก เฮาว่าเมียเอ้ย ขอเมือเนี่ยก็เฮา เจ้าบอกให้ไอ้น้องเฮามา โมซื้อมาก็มาหมดแล้ว มันยังจะเข้มแข็ง เฮาขอ เจ้าบ่ได้คือสงสารนะบ่ เฮาก็น้ำตาตกอีก เฮาขอ ว่าขอเมือจะเป็นครอบเป็นครัว เขาเจ้าเป็นแม่ฮ้างก็เจ้าเป็นอยากได้ผัว เฮาเป็นพ่อฮ้างก็เฮาเป็นอยากได้เป็นเมีย ก็คือเก่า แม่นว่าเฮาอยู่ตลอดปีเนี่ย ไผจะเลี้ยงลูกเลี้ยงหลาน บ่คิดนะบ่ลูกเต้าเนาะ แล้วว่าบ่เกี่ยว บ่ได้ พุ้นไปเว้าอยู่พุ้น ตัดสินใจ ตัดสินใจครั้งที่สอง ก็ยังเฮาขึ้นอีก เฮาผู้ขอยอมผิดหมด หมดครอบครัวเจ้าเลย หมดแต่ บ่นับแต่ชื่อเด็กน้อย ผู้ใหญ่เฮา เฮายอมว่าหมดทุกครอบครัว แล้วนั้นครั้งที่สาม สุดท้ายจะเมือแล้วบัดนี้ สุดท้ายแล้วบัดนี้ เฮาว่าเมีย ขอซะ ขอเมือนะ อันนี้ขอนำเมียเป็นครั้งที่สามอีก เออ ครั้งที่สามเมือเลยนี่ ครั้งที่สอง ครั้งที่หนึ่ง ครั้งที่สอง หมดแล้วเฮาเล่า ครั้งที่สามเว้าคำหนึ่งอีกนี่ว่า เมียว่าเจ้าบ่ได้สงสารบ่เฮาบ่ ถามเมียบ่ เออ จักปีเจ้าจะอยู่นำเฮานี่ กะเฮาได้บ่ได้บ่ยากเรื่องพ่อเฒ่า ซอย คันเจ็บเป็นเจ้าบ่คล้องว่าเฮาได้หรือบ่ได้ คันเฮาได้บ่คล้องว่าไปยืมมัน ค่อยให้รถ 100,000 200,000 ล้านหนึ่ง ค่อยนะ ยามเฮาขายมัน ขายกล้วย ยามวิกฤตกด บ่คล้องว่าจะได้เงิน 2 ล้าน 3 ล้าน แม่นเจ้าจะได้เงิน ค่อยซอย เป็นเจ็บเป็นไข้พ่อไทย พ่อเฒ่าจะเจ็บเป็นไข้ เจ้าบ่ได้สงสารบ่ เฮานบเฮาเมือก่อน บ่ให้เพิ่นคง คือเจ้าให้ไปอีกมื้ออื่นนี่ แนวมันเราให้ไปมื้ออื่น คันให้ไปมื้ออื่นมันหมดเงิน บ่มีเงินจักกีบเลยเฮาว่า บ่มีจักกีบ แม่นใบไม้แล้ว เฮาปิดไปปิดไป เป็นกับเป็นกับ สิหาง่ายปานนั้นเนาะ เฮานบอีก แล้วเราอยาก เฮาก็หาเลย อยากก็อย่า เฮาว่า เมีย เฮาหมด เมียยังอย่าอีก บ่เอาอีก ยังยืนยันคำเดียวว่าบ่เอา บ่เอา สิอย่า อย่า เฮาให้เลย ให้เฮาว่า อย่าก็อย่า เฮาว่า หมดเลย คือหมากแตง เฮาว่ากินเนี่ย คือหมากแตง เฮาผ่าหมดแล้วให้เมีย เออ ที่สามเลยนี่ ที่สามสุดท้าย เปิดประตูรถไปเบาไปเมือเลย เมือไปอ้ายไปเมือ เฮาก็เมือขึ้นรถเมือเลย เว้าจมอยู่ในรถเลย เขาก็เว้า โอ้ย แกงวัว ชุด ชุดหมดเท่านั้นเลย ชุดคำสิเว้า ชุดเลย เบิดเลยเนาะ แม่น ในการที่ไปขอเมียคืนมานี่ แม่น หมดเลย จนกราบ จนยอม จนยอม จนทุกอย่าง จนเขาสงสารเฮา เห็นคนมาตะนางว่า เฮาสงสารเจ้า ข้อยบ่ให้เงิน บ่ให้คำ ข้อยสงสารปากนี่ ข้อยก็แบบเฮาก็ลืมเคย แบบลืมเคยกันน่ะ ลืมเคย แบบลืมเคยว่าเห็นเฮาโง่ บ่แม่นโง่ เห็นว่าเฮาเอาใจนำครอบครัวเมีย ครอบครัวพ่อเฒ่าน้าบ่าว โอ้ย เขาว่าเจ้าเก่ง จ้ายอมทุกสิ่งอย่าง บางคนเขาบ่ยอมแล้ว เออ โอ้ คือเจ้าตีเมียเรานี่จนเลือดออก จนเข้าโรงหมอ จนแขนหักขาหัก เออ บางเทื่อเจ้าโทษ เจ้าก็ปรับใหม่เจ้า 5 ล้าน ถืกเขาได้ อันนี้ใครเขาเอา 5 ล้าน หมู่ตัวหนึ่งก็ 10 ล้าน เจ้าก็เสีย เออ ถืก อันนี้เจ้าบ่ได้ตี เฮ็ดหยังก็เมียบ่ได้เฮ็ด เขา โอ้ เขาตบหู ขาแขนนะ โอ้ เจ้าหมดสุดยอดแล้ว เอาใจเมีย หมดเท่านั้นแล้ว ครั้งที่สามของคอชุดจนนบ บ่แม่นว่า เฮาบ่รู้จักแนวอายเลย มันหลายแล้วแนวเว้ากัน แนวโจ้หน่วย ครบหมด เฮานบรู้จักแนว จักแนว ขออ่อนยอมเฮ็ดจั่งใด วิงวอนก็บ่ยอมมา แม่นหมดเท่านั้น โอ้ คละเฮาหย่ากันแล้วน้อง คละเฮาหย่ากันแล้ว เฮาหมดสมาธิแล้ว หมดสมาธิไล่ความใจเมียแล้ว ความใจพ่อเฒ่า นับแต่เงิน มาแต่ขอ มาแต่นบ ความเฮานบนี่แหละหมดเลยได้ หวังเฮาหาเงินหาคำ มันหมดเลย เฮานบตีนหมดมือนั่นเนาะ กลัวเสียเงินอีก แบบมันหมดเลย ปัญญาเฮาจะเฮ็ดเวียกเฮ็ดงานบ่ได้เลย เฮานี่แบบบ่ได้เลย แบบเฮานบนี่แหละ แบบว่าเราเทิงเฮาเนี่ย บ่นบนี่แบบบ่ยอมเลย แบบนบตีน นบนี่ ก้ม มันยอมเลย กราบ โอ้ ก้มกราบนี่ มือขอ แม่น ยอมขอฮ้องนี่ แม่น เออ แบบว่าวิญญาณ แบบว่า เว้าผีจะฟัง โทษจ้ะ แบบว่าเขาเปรียบตำนานอยู่ในไทย ตำนานเขาเรื่องละคร แบบว่าหมดผีเลย เฮานบนี่ มันหมดเลย หมดสิทธิ์เลย โตเฮานี่ แบบว่าบ่มีหยังเลย แบบบ่มีหยังเลย คักแน่ดิ หมด พี่น้องเอ้ย ฟังลาวเว้านี่ก็ถือว่า เขาจนยังไห้นำเฮา คนเขาก็ออกน้ำตานำเฮา ถือว่าสุดดีเนาะ ยังให้เขา 200,000 อีก เมียนี่ก็ถือว่า ป๊าดเนาะ โอ้ เดี๋ยวนี้ล่ะ เฮาจะบอกเบิดต่างหากอีกตัวนี้ น้อง ข้อยใส่อยู่กระตกอีก 200,000 เงินขายกล้วย เกือบอยู่มื้อกลับมาบ่มีหยังกิน ยังเหลือ 150,000 จักครบ จักครบ จักบ่ครบ ข้อยบอกบ่าวเสือจอด ก็บ่าวเสือพาอ้ายน้องกับเฮานี่แหละ สเปอร์รถ เออ กินข้าวอาหารเวียดก่อน ลาวว่าบ่กิน คือลาวกินแล้วเฮาลองเฮาบ่กิน คืออ้ายน้องเฮาเขาฮู้กันบ่กิน มีเงินเขาฮู้แล้ว มีเงินแล้วบ่มีเงินเฮาทุกข์ เขาว่าคันเทื่อหน้าคือเจ้าอยู่ฮู้ใจ เขาฮักแพงกัน เทื่อนี้เขาบ่เอา คละเท่าใดเขาบ่เอา วันนี้ล่ะ ข้อยบ่าวเสียงกินข้าวก่อน น้องเอ้ย กินข้าวก่อน เมื่อยเลยนี่ล่ะ ข้อยบ่ลืมรับบุญคุณเจ้า ให้บุญบนยืน มื้อหน้าเฮายังมีนบเจ้าอีก แม่นบ่นบพ่อเฒ่า เจ้าซอยเฮา เฮาเว้า เฮาบ่ลืมแต่ละ FC ชุมเจ้าเนี่ย เฮาเว้าล่ะ วันนี้ล่ะ ลาวบ่จอด เฮาเว้าสงสารอยู่ ลาวอยากข้าวแล้วแต่ 10 โมง 9 โมง จน 3 โมงแลง เฮายังอยากให้แต่กับลาวเลย อ้ายน้องลาวบ่กินหยังเลย น้ำกินก็ซื้อแต่น้ำสองตุก กับเอ็มร้อย ก็ลาวบ่กิน บ่าวเสียงก็บ่กิน ลาวว่าซื้อหยัง บ่ซื้อ เจ้าบ่ซื้อเฮากิน ข้อย ลาวก็บ่กิน บัดนี้ลาวมาฮอดเดือนนี่นะ ข้อยก็บ่ได้หยังก็ได้หยังก็ให้แล้วพ่อเฒ่า 200,000 เด้ ยังให้อยู่ในโต๊ะเด้ ลาวบ่ได้หยัง แล้วข้อยบังหน้า ข้อยอย่าขอบ ย้อนเพชรสีคำ แล้วข้อยให้ 200,000 ซื้อหยังซื้อ ให้ซื้อไก่ ให้ต่างหากอีก แม่น ซื้อไก่กิน ขอบ ซื้อไก่ขอบเด้ เอาไก่สองโต เบิดเท่านั้นเนาะ หมดเท่านั้นเลย บ่มีจัก บ่มีจักกีบ ยังเหลือ 100,000 ละ 150,000 แล้วข้อยกินเงินเวียด กินข้าวเวียดเด้ เออ ข้อยปะนี่ซื้อหยังซื้อ ข้อยบ่ให้ กระโตข้อยบ่ให้เงิน ข้อยให้อ้ายข้อย พ่อจอน มอบ นบ ยังนบอีกต่ออีก ให้เงินนี่ซื้อหยังซื้อ บ่ได้ บ่ให้ได้เงินเนี่ย เพิ่นให้ค่าความค่าหยังเข้าไป ให้ซื้อไก่ ซื้อหยังกิน แล้วบ่มีไก่ มีไก่เฮาก็บ่เอาคืนเงิน บ่มีไก่ก็ย่าปะอยู่ตกแล้ว บ่ใส่เงินอยู่ในถุง ก็ปะอยู่ ก็หมดเงินก็ 200,000 เหลือ 200,000 วันนี้เฮากลับมา เขาว่า เอ้า บ่าวเอ้ย น้องเอ้ย เจ้าบ่ได้กินข้าวนี่ เฮาบ่ลืมเนาะบุญคุณเจ้า เฮาก็นบขอบใจเจ้าแล้ว หมดสุดๆ แล้วเจ้าซอยเฮา สิพาไป เออ พาไป ให้กินน้ำกินใน ให้ซื้อข้าวสุกกินเด้อ เจ้าบ่ได้กิน บ่ ลาวว่าบ่เอา คันเจ้าเอา เจ้าเอา เจ้าให้นี่ ลาวข้อยบ่พาเจ้าไปอีกเทื่อหน้า โอ้ เฮาจุดชันนี่คือ เฮาก็นบ อันนั้นได้เหรอ ข้อยบอกเขากินแล้ว ลาวว่ากินแล้ว ข้อยปะ เห็น ข้อยปะ เจียให้เจ้าเมือกินข้าวอยู่บ้านดงเด้อ บ่ทันยาวเยือน ลาวว่าบ่เอา เอา เฮาก็ โอ้ย เอาใส่คืนเงิน เฮาก็ใส่คืนถุง เฮาก็ลงแต่รถ หมดเท่านั้นแหละ เออ เอา มีแต่ว่าสรุปแล้วนี่บ่มา เฮ็ดจั่งใด ยัง ก็บ่มา ยังจะไป ยังไปสองมื้อ ยังจะไป ยังสิ ครั้งที่สองอีก ยังไปครั้งที่สอง เออ มื้ออื่นยัง แต่ว่าเป็นอะไรแล้วก็จั่งว่ากันอีกเทื่อนึง มื้ออื่นยังได้ถามเฮาก่อน ถามอ้ายน้องเฮาก่อน เบิ่งปรึกษาหา เออ ปรึกษาก่อน แบบใดแบบใดไป ไปนำอีกความ ก็ยังไปยังขอบเขานบเขาหมดเท่านั้น แล้วมื้อฮือไป มื้อฮือ นี่วันที่หยังมื้อนี้ วันที่ 11 บ่ 11 นะ 11 12 ละ มื้อวันที่ 13 ไป โอเค เฮาเว้านำเมีย เฮาเว้า โอ้ เจ้าเฮ็ดอันนี้ บ่มีเงินนะ เฮาเว้านะ จนเฮาไห้จนหมดเลยนี่ ไปตลอด แล้วมันค่ากินค่าอยู่ ค่าน้ำมันนี่ ครับ แน่ นี่ไกลแล้ว เราไปส่ง เทื่อหน้านี่แต่สามสี่คันรถจักร คือเราซอย โอ้ นี่พอให้เราไปค่าเวียก มีแต่ว่าสู้ๆ และอ้าย แม่น อดเอาเด้อ แม่น ได้ก็เป็นกำลังใจให้เฮาก็ได้ แม่น เนาะ สุดและเฮาก็ยอมรับน้ำใจ แม่น มีตั้งเจ้าที่ไป แม่น ง้อเมียให้คืนมาเนาะ แต่ผัดเมียผัดยังยืนยันคำเก่าว่าบ่มา บ่มา เฮ็ดใดก็บ่มา แม่น ยืนยันคำขาด มนุษย์บ่ได้แล้วนี่ หลายเมียเว้า แต่เฮาบ่ได้กฎเกณฑ์ปานใดนี่ มันหลายเลยความเว้านี่ โอ้ย เบิ่งกัน บ่เสียงเปิดนี่ เห็นรถ เมียเฮาเว้านี่ มัน เฮาจำบ่ได้แล้ว มันฮ้อนหมดกระโตนี่ มันฮ้อนแม่นเยอะ ดีจักด่าเฮา ว่าจังใด จักไห้นี่ เอ้า ก็ถือว่าได้ฟังความจริงจากปากอ้ายเรา โดย ในอีกรอบหนึ่งเนาะพี่น้องเนาะ ในคลิปนี้ ยังสิไปอีก ก็บ่มีหยังหลาย ถ้าว่าผิดพลาดประการใดขอโทษขออภัยนำได้เด้อ โดย คำใด โดย ว่าจาเฮาถามไปแล้วมันบ่ถูกบ่ต้องเด้อ โดย ขอโทษขออภัยหลายๆ ไป มีแต่ว่าเฮาก็สิขอล่ำลาเด้ออ้าย ขอบใจหลายๆ เด้อ ที่เว้าพูดคุยสู่กันฟังเนาะ โดยจังใดก็เบิ่งนำกันพี่น้องเอ้ยเนาะ ไป เป็นกำลังแฮงใจพี่น้องเอ้ยเนาะ ไป เดินทางก็ได้เด้อ อยู่ดีมีแฮงเด้อ คือกัน คือกัน สำบายดีพี่น้อง ไป ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเด้อ แต่ดูโตนทั้งอ้ายเด้ออยู่พี่น้องเอ้ย สิว่าแนวใด กินข้าวจนบ่ได้ เราก็ได้ ปาดโตว่าเนาะ ไป อยู่ดีมีแฮงพี่น้อง สำบายดีเด้อ